హలో ఫ్రెండ్స్, స్టార్ నిర్మల యూట్యూబ్ ఛానల్ చూసిన ప్రేక్షకులకి ఈరోజు అప్డేట్. ముందుగా మార్కెట్ నిఫ్టీ వచ్చి 86 పాయింట్ ప్లస్ తోటి, ప్రజెంట్ 86 పాయింట్ మైనస్ తోటి 17,693 దగ్గర 3 రోజులు ప్లస్ నుంచి ఈరోజు మైనస్లోకి వచ్చేసింది. అడ్వాన్స్ డిక్లైన్ చూస్తే అడ్వాన్స్ 15 ఉంది, డిక్లైన్ 35. అంటే 15 షేర్లు పెరిగితే 35 షేర్లు మైనస్ అనేది నిఫ్టీలో ఉన్న దాంట్లో. ఇలా సెన్సెక్స్ తీసుకుంటే 314 పాయింట్లు, నిఫ్టీ బ్యాంక్ వచ్చి 76 పాయింట్ మైనస్ తోటి ఉంది. ఇక పెరిగిన దాంట్లో చూస్తే మోస్ట్ యాక్టివ్లో హెచ్డిఎఫ్సి, టాటా స్టీల్, టాటా మోటార్స్, ఎస్బీఐ, టాటా కన్జ్యూమర్ ప్రొడక్ట్స్ ఇవి మోస్ట్ యాక్టివ్లో ఉన్నాయి. గెయినర్స్లో వచ్చానికి హీరో మోటార్ 3.5%, దాదాపు 4% ప్లస్ ఉంది. బజాజ్ ఆటో, మారుతి సుజుకి, టైటాన్, ఈచర్ మోటార్ ఇప్పుడు ఆటో స్టాక్ మొత్తం దాదాపు ఈరోజు ప్లస్లో ఉన్నాయి. ఇక మైనస్ ఉన్న దాంట్లో లోకల్స్లో హెచ్డిఎఫ్సి, ఎన్టీపీసీ, ఓఎన్జీసీ, లార్జ్ అండ్ టర్బో, ఎల్ఎన్టీ, ఎస్బీఐ లైఫ్ ఇన్సూరెన్స్ ఇవి మైనస్. హెచ్డిఎఫ్సి వచ్చేసి 3%, ఎన్టీపీసీ 3%, ఓఎన్జీసీ 2%, ఎల్ఎన్టీ 2%, ఎస్బీఐ లైఫ్ ఇన్సూరెన్స్ 2%. ఇవి ఇప్పుడు ప్రజెంట్ ఉన్న మార్కెట్ రూల్స్ ప్రకారం టైం వచ్చి 11:30 టైంలో ఇప్పుడు ఈ మార్కెట్ రన్ అవుతున్నాయి. ఇక ఆప్షన్ ట్రేడింగ్లో కొత్త రూల్స్, సెబీ రూల్స్ వచ్చింది. అది దాదాపు మన కస్టమర్లకి ఎవరికి తెలుస్తలేదు. దాని గురించి ఒకసారి నేను విన్నపంగా చెప్తాను, చూడండి, వినండి. ఎక్కడ కూడా ఈ వీడియోని ఫస్ట్ నుంచి లాస్ట్ వరకు, అంటే ఫస్ట్ నుంచి ఎండింగ్ వరకు చూడండి, ఎక్కడ స్కిప్ చేయకండి. దీంట్లో చెప్తే మనకు పనికొచ్చేది ఉంది. దాంట్లో చూడండి, ఆప్షన్స్ ట్రేడింగ్ చేసేవారు ఎవరైనా సరే ఇంతకుముందుకు సిఏపిఏ అని ఉండే. సిఏపిఏ అంటే మనకు కాల్ ఆప్షన్ కొనే వాళ్ళని సిఏ అంటారు. అది ఎందుకు సిఏ అని ఎందుకంటారు, పిఏ అని ఎందుకంటారు అనేది క్వశ్చన్ వేసుకుంటే ఎవరికి తెలియదు. అది సిఏ అంటే దాదాపు కాల్ పెరిగేదాన్ని కాల్ సిఏ అంటారు. సిఏ అంటే పెరగడానికి ఉండేది కాల్ అంటారు, పడిపోయేదాన్ని పుట్ అంటారు. అది ఇండెక్స్లో కానీ స్టాక్స్లో కానీ తీసుకుంటే సిఏ పిఏ అని ఉంటుంది. సిఏ అంటే ఇంతకుముందుకు అమెరికాతో మనకు ఆప్షన్స్ చేసేది ఉంటుంది కాబట్టి సిఏ అంటే కాల్ ఆప్షన్ అమెరికన్ అన్నట్టు, పి అంటే పుట్ ఆప్షన్ అమెరికన్. ఇంతకుముందుకు ఆ రూల్స్ ఉండే, దాన్ని రూల్ మారి సిఈపిఈ అని వచ్చింది. మీరు కాల్ ఆప్షన్ పుట్ ఆప్షన్ చేసిన వాళ్ళకు ఐడియా ఉంటుంది. సిఈపిఆర్, సిఈ అంటే ఇప్పుడు రూల్ చేంజ్ అయింది. సిఈ అంటే కాల్ ఆప్షన్, ఈ అంటే యూరోపియన్. ఇప్పుడు యూరోప్ మార్కెట్ తోటి మనకు కంపేర్ చేస్తుంది. ఇంతకుముందు అమెరికా మార్కెట్ తోటి అంటే క్లోజింగ్ రోజు వచ్చేసరికి ఇంతకుముందు అమెరికా మార్కెట్ చేసేది, ఇప్పుడు యూరోప్ మార్కెట్ ఉంది. ఇప్పుడు సిఈపిఈ అని ఉంది. అయితే దీంట్లో రూల్స్ ప్రకారం ఏంటంటే మార్కెట్ చేసేటోరు ఎవరైనా ఇండెక్స్లో కాకుండా ఆప్షన్స్ ట్రేడింగ్ అంటే స్టాక్లో చేసేవాళ్ళు. సపోజ్ మొన్న హిందాల్కో ఇండస్ట్రీస్ స్టాక్ అంటే ఆప్షన్ మీద ఒక కస్టమర్కి, అంటే అమెరికా దాని యూరోప్ ఉన్న రూల్స్ ప్రకారం చూస్తే ఇది చెన్నైలో జరిగింది సంఘటన. మీకు తెలుసో తెలియదు కాబట్టి నేను చెప్తున్నా, వినండి. ఒక కస్టమర్కి 45 lakhs పెనాల్టీ పడ్డది. సెబీ రూల్స్ ప్రకారం ఆయనకి 45, ఒక ఆయనకు 35, ఒక ఆయన 16 lakhs. దాదాపు ఒకరొకరికి ఒక కస్టమర్కి 45 అంటే మీరు చూడండి ఎంత అమౌంట్ పోయింది, ఏం కథ అనేది. 45 lakhs అంటే మామూలు ఉంచడం కాదు. అది ఏంది, రూల్స్ విరుద్ధంగా చేయడం వల్ల జరిగింది. ఆ రూల్స్ ఏంది అని చెప్పడానికి నేను ప్రయత్నం చేస్తున్నాను. అది వింటే మనకి ట్రేడింగ్ చేసేవాళ్ళకు అది బాగా యూజ్ఫుల్ అవుతుంది. ఎవరైతే ట్రేడింగ్ చేస్తారో అదే హిందాల్కో కంపెనీల మీద అది రూల్స్ పడదు. అది ఎట్లా పడదు, సిఏపిఈ అంటే ఇందులో ఇన్ ద మనీ, అవుట్ ఆఫ్ ద మనీ ఆప్షన్స్ అని ఉంటాయి. ఇన్ ద మనీ ఆప్షన్లో క్లోజ్ అయితే, అంటే ఇన్ ద మనీలో ఆప్షన్ అంటే దాదాపు మనం 500 సపోజ్ ఒక కాల్ తీసుకున్నాం అనుకోండి, 499.60 పడ్డా అది ఇన్ ద మనీలో కింద ఫుడ్ కొంటే. అది కాల్ ఉన్న వాళ్ళకి అవుట్ ఆఫ్ ద మనీ అవుతుంది, ఈ ఫుడ్ కొన్న వాళ్ళకి ఇన్ ద మనీ అవుతుంది. అయితే మనం ఏం చేస్తున్నామంటే ఇందులో బయర్ సెల్లర్స్ లాస్ట్ మూమెంట్లో అమ్మేసుకుంటే ఏం పర్లేదు, మామూలుగా దాని ఆప్షన్స్ని ఆ రోజుకి అంటే సమస్యలు కూడా చెప్తున్నాయి. దీంట్లో లాస్ట్ రోజు ట్రేడింగ్లో షేర్స్ ఆప్షన్స్ని హోల్డ్ చేసే వాళ్ళు కంపల్సరీ అమ్మేయాలని చెప్తున్నారు. ఆ రూల్స్ పాటించకుండా కొంతమంది ఏంటంటే ఏదో ఛార్జ్ పడతలే అని దాన్ని వదిలేస్తుంది. అట్లా వదిలేయడం వల్ల ఏమవుతుందంటే మైనస్లో ఉన్న అకౌంట్స్ని అవి ఇంకా ఎక్కువ మొత్తంలో పోవడానికి ఛాన్సెస్ ఉంది.
ఎట్లా అంటే ఇప్పుడు సపోజు ట్రేడింగ్ చేసే వాళ్ళు ఏంటంటే ఇప్పుడు ఏ రోజు అంటే ఎఫ్ఎండ్ఓ క్లోజింగ్ రోజు ముచ్చట చెప్తున్నాను నేను. అంటే ఇప్పుడు రూల్స్ మారింది అంటే సోమవారం అంటే ఎఫ్ఎండ్ఓ క్లోజింగ్ లాస్ట్ వచ్చేసరికి ఫస్ట్ సోమవారం రోజుకు 25, మంగళవారం 50, తర్వాత 100% అంటే ఫ్యూచర్లో ఎంతైతే మార్జిన్ ఉందో అంత మార్జిన్ తీసుకొని ఆప్షన్స్ ఇస్తున్నారు ఇప్పుడు. అయితే దీనిలో ఏంటంటే మనం ఇందమన్లో క్లోజ్ అయిపోయింది అంటే దాదాపు ఇందమన్లో క్లోజ్ అయితే అవును సార్ 45 lakhs 50 lakhs అంత అమౌంట్ ఫైనాన్స్ ఎట్లా పడింది అని మీకు డౌట్ రావచ్చు. అయితే ఇందాల్కో కంపెనీ ఏమైందంటే దాన్ని 400లో అంటే మనం అనుకున్న దానికంటే ఆ రోజు 35 పైసలు కింద ఇందామంది ఫుట్ కొన్నారు. దాని ఇందామంలో ఆప్షన్ కొన్నది 2000 లాట్ సైజు. అయితే ఒకే లాట్ని కొనకుండా ఆయన ఒక 10 to 15 లాట్స్ బై చేసిండ్రు. అట్లా ఏమైందంటే అది క్లోజింగ్ వస్తారు ఎప్పుడు సెటిల్మెంట్ చేస్తారు నెక్స్ట్ గురువారం. అప్పటి వరకు ఏమైందంటే 40 రూపీస్ పెరిగింది. ఒక లాట్ మీద 80,000 రూపాయలు మైనస్ అయింది. మనం ఒక లాట్ మీద 80,000 మైనస్ అంటే దాదాపు ఎన్ని లాట్లు తీసుకుని అన్ని 80,000 రూపాయలు మనం సెబీ రూల్స్ ప్రకారం ఎక్స్చేంజ్కి మనం కట్టాల్సింది. అందుకే ఏంటంటే మనం షేర్లలో అంటే స్టాక్ మార్కెట్ చేసేటప్పుడు రూల్స్ కంపల్సరీగా పాటించి మనం తెలుసుకొని ట్రేడింగ్ చేస్తేనే బాగుంటుంది. ఈ ఆప్షన్స్ ట్రేడింగ్లో మాత్రం కంపల్సరీ రూల్స్ తెలవాలి. తెలియకుండా ట్రేడింగ్ చేస్తే ఈ మైనస్ కాకుండా ఈ అదనంగా పెనాల్టీలు పడితే దాంతో మనం కట్టుకోలేమని ఈ వీడియో చేయడానికి ఇది కారణం. ఇది ఫ్రెండ్స్ ఈరోజు నా అప్డేట్ ప్రకారం ఏంటంటే మన స్టార్ నెంబర్ యూట్యూబ్ ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. రేపటి వీడియో మళ్ళీ కలుద్దాం. జై హింద్.